অনেক জনা রোগ যে বাবু মাড়ি আসব বহু পক্ষী রাম যে অকালরে মরিব আপন মান নির্ভর করুচি রোগ যেভাবে ভাবে অপরিষ্কারে গোমাত আজ কষ্ট ভোগু পশুপক্ষী মরিপড়ে পুঁ জ বাবু যুগ শেষ বলে সর্ব যে এমন্ত যে দেখব আগুন এইভড় ঘটনা ঘটবে যাহার। କୌଣସି ପ୍ରକାର ପ୍ରାଣୀ ଚିକିତ୍ସକମାନେ ଜାଣିପାରିଲେ କ'ଣ ରୋଗ ହେଉଛି ଯିଏ ପଶୁଙ୍କ ଠାରୁ ଚର୍ମ ରୋଗ ମଣିଷକୁ ମଧ୍ୟ ବ୍ୟାପିବାର ସମ୍ଭାବନା ଅଛି ଅନେକ ପଶୁ ପକ୍ଷୀ ଗୁଡ଼ିକ ଯେମିତି ରୋଗ ଆସିବ ସେମାନେ ମୃତ୍ୟୁ ମୁଖରେ ପଡ଼ିବେ ଜୟ ଜଗନ୍ନାଥ ମୁଁ ଦିବାକର ଦାସ ଆପଣମାନଙ୍କୁ ପ୍ରଣାମ କରୁଛି ମହାପୁରୁଷଙ୍କର ଛଅଶହ ବର୍ଷ ତଳର ତାଳପତ୍ର ପୁଥିର ଲେଖା ମାଳିକାକୁ ଆଲୋଚନା କରିବା ଯାହା ଗୋଟିଏ ପରେ ଗୋଟିଏ ସତ୍ୟ ହୋଇ ଚାଲିଛି ଭକ୍ତବନ୍ଧୁ মালাা এথৰক হলপৰে নহৰু যা আমি অনেক ভিডিঅ' এই ইউটুব চেনেল মাধ্যমেৰে বনাইছোঁ আপোনাৰ আম পূৰ্ ভিডিঅ'গুড়িক দেখিব আমি এই কথা আগৰু কৈ যা এতিয়া সত্য হৈছি মালিকা শুনি চাৰিব লোক কমেণ্ট দিয়ে এবেকাৰ পৰিস্থিতিকু আপোনাৰ মালিকা কুচোন বিলকুল তা নুহে কাংকি না আপোনাৰ যদি আমাৰ পূৰ্বাছ পূৰ্ব ভিডিঅ' আমাৰ দেখিব এই কথা কোনো আগুৰু কৈ কিন্তু ମହାପୁରୁଷ ଯାହା ଲେଖିଛନ୍ତି ସେ କଥାକୁ କହିଥିଲୁ ପ୍ରକୃତରେ ଆମେ ଜ୍ଞାନୀଗୁଣୀ ନୁହଁ କି ଅନ୍ତର୍ଜାମୀ ନୁହଁ ଭବିଷ୍ୟବକ୍ତା ନୁହଁ ଅଚ୍ୟୁତ ଆନନ୍ଦ ମହାପୁରୁଷ ଯାହା ଲେଖିଥିଲେ ତାଳପତ୍ର ପୁଥିରେ ସେଇ କଥାକୁ କେବଳ ଆପଣମାନଙ୍କୁ ଶୁଣେଇଛୁ ଯେ ଆମ ମହାପୁରୁଷ କେତେ ଆଗତ ଦ୍ରଷ୍ଟା ଆଉ ଭବିଷ୍ୟତ ବକ୍ତା ଥିଲେ ଯାହାଙ୍କ ଚରିତକୁ ଯାହାଙ୍କର କଥାକୁ ଶ୍ରବଣ କଲାପରେ ବା ଯାହାଙ୍କର ପ୍ରତିଟି ଧାଡ଼ିର ସତ୍ୟତାକୁ ଅନୁଭବ କଲାପରେ আপে আপে মথা নইয পঞ্চমহাপুরুষারবিন্দ তে আমি সে কথা কু আজ আপনার আগে রকম সুন্দর কথাটি যা কু মহাপুরুষ কহিলে কলিযুগরে পর্ত শিখরে ফুটব কিন অচ্যুত বচন টলিব আজ কোণ এমতি ঘটনা যা সত্য হয়েছি যা আমি পূর্ব কোথু তা ঘটিছি সে কথা কু আমার আজ ভিডিও কণ ঘটি ঘটনা মহাপুরুষ অচ্যুত আনন্দ ছশ বর্ষ তলে লিখিলে কহলে অনেক জনা রোগ যে আচিব বহু পশুপক্ষী ৰাম যে অকাৰে মৰিব অনেক বহু পশুপক্ষী অনেক অকাৰে জীৱন তাৰ জীৱ অৰ্থাৎ অনেক অজনা ৰোগ পশুপক্ষী মান দেহৰে মাড়ি আচিব এই কথা আপোনাৰ ছশ বৰ্ষ তলে যা লিখিছিল আমি ছিডিঅ' কৰিলোঁ আজি সেই ঘটনা সত্য হৈছি ভক্তবন্ধু আপোন আজি দেখিব যা কু ବିଭିନ୍ନ ଟିଭି ଖବରକାଗଜ ମାଧ୍ୟମରେ ଦେଖୁଛନ୍ତି କେରଳ ହରିୟାଣାରେ ଯେଉଁଭଳି ଭାବରେ ଭାଇରସ୍ ପଶୁମାନଙ୍କ ଦେହରେ ଏବେ ଦେଖିବାକୁ ମିଳିଛି ତାକୁ ମହାପୁରୁଷ ଲେଖିଥିଲେ ଛଅଶହ ବର୍ଷ ତଳେ ତାଳପତ୍ର ପୁଥିରେ ଆଉ ସେ ଭାଇରସ୍ ଯାହାକୁ ଏବେ ବିଜ୍ଞାନ ଲମ୍ପି ଭାଇରସ୍ ବୋଲି କହୁଛି ଆଉ ସେଇ ଭାଇରସ୍ ଏବେ ସମସ୍ତ ଗୋମାତାକୁ ବଂଶକୁ ନିପାତ କରିବାକୁ ବସିଲାଣି ଛଅଶହ ଗାଈ କେରଳରେ ମରିଗଲେଣି ହରିୟାଣାରେ ମଧ୍ୟ ଅନେକ ସେହି ଚର୍ମ ରୋଗରେ ଆକ୍ରାନ୍ତ ହୋଇ ଅନେକ ଗୋମାତା ଏବେ ମୃତ୍ୟୁମୁଖରେ ଆଉ ଆପଣମାନେ କ ଆପଣମାନଙ୍କୁ ମୁଁ କହି ରଖୁଛି ଏ କଥା ଆପଣମାନେ ନିଶ୍ଚିନ୍ତ ଶୁଣିଥାନ୍ତୁ ଏ ରୋଗ ମଧ୍ୟ ଓଡ଼ିଶାକୁ ଆସିବ ଆଉ ଅନେକ ଗୋମାତାକୁ ମଧ୍ୟ ଏହି ରୋଗ ଆକ୍ରାନ୍ତ କରିବ ଆଉ ମହାପୁରୁଷ ଏହି ଚର୍ମ ରୋଗ କଥା ଲେଖିଛନ୍ତି ତେଣୁକରି ଯାହା କ'ଣ କହୁଛନ୍ତି କେବଳ ଯେ ହରିୟାଣା ପଞ୍ଜାବ ନୁହେଁ ତେଣୁ ପଶୁପକ୍ଷୀଙ୍କର ସୁରକ୍ଷାର ଦାୟିତ୍ୱ ଆପଣମାନଙ୍କୁ ନେବାକୁ ପଡ଼ିବ ଯେଉଁଭଳି ଭାବରେ ଗୁହାଳର ପରିଷ୍କାର ଉପରେ ପରିଚ୍ଛନ୍ନ ଉପରେ ଆପଣମାନଙ୍କର ନିର୍ଭର କରୁଛି ଏ ରୋଗ ଯେଉଁଭଳି ଭାବରେ ଅପରିଷ୍କାରରେ ଗୋମାତା ଆଜି କଷ୍ଟ ଭୋଗୁଛନ୍ତି ଗାଈ ରଖିଦେବା ଗୋଟିଏ ବଡ଼ କଥା ନୁହେଁ ଗାଈର ସୁରକ୍ଷା ମଧ୍ୟ তার ব্যবস্থা করিবার করি কিন্তু আজিকালি অসুরক্ষিত গো সম্পদ গায়ে যাইছে তো যাইছে গাই কুয়াড়ে বুলিকি কোণ অপক্ষ ভকিল তো আমার তা গুরুত্ব না আমর লক্ষ্য কেবল গায়ে বেপারে লগাইবা আীর সংগ্রহ করে বিকা কিন্তু গোমাতা যে গুটিয়ে প্রাণী আম আমা হচ্ছে আমর প্রাণ আজ যা এইভাবে ভাবে লম্পি ভাইরস কবলরে পড়েছি আ ଅନେକ ମୃତ୍ୟୁ ମୁଖରେ ପଡ଼ିଲେଣି ଆପଣ ସେ କଥାକୁ କହୁଛୁ ମହାପୁରୁଷ ପୁଣି ଲେଖିଥିଲେ କ'ଣ କହିଲେ କହିଲେ ପଶୁପକ୍ଷୀ ମରି ପଡ଼ିବେ ପୁଣି ଜାଣିଥା ବାବୁ ଯୁଗ ଶେଷ ବେଳେ ସର୍ବ ଯେ ଏ ମନ୍ତ ଯେ ଦେଖିବୁ ମହାପୁରୁଷ କହିଲେ ହଠାତ୍ ହଠାତ୍ ପଶୁପକ୍ଷୀ ଗୁଡ଼ିକ ସେ ରୋଗ ଚିହ୍ନା ପଡ଼ିବନି ହଠାତ୍ ଉପରୁ ମରିକି ପଡ଼ିଯାଉଥିବେ ତଳେ କ'ଣ ହେଲା ମଝିରେ ଆପଣ ଦେଖିବେ କାଉ ଗୁଡ଼ିକ ମରିକି ପଡ଼ିଲେ ଆଗକୁ ମଧ୍ୟ ଏଇଭଳି ଘଟଣା ଘଟିବ ଯାହାର କୌଣସି ପ୍ରକାର ପ୍ରାଣୀ ଚିକିତ୍ସକମାନେ ଜାଣିପାରିଲେ କ'ଣ ରୋଗ ହେଉଛି ହଜାର ହଜାର କାଉ ମଲେ ତେଣୁକରି ଏ କଥା ମଧ୍ୟ ମାଳିକାରେ ସତ୍ୟ ହୋଇଯାଇଛି ପୁନଶ୍ଚ ମହାପୁରୁଷ କ'ଣ କହୁଛନ୍ତି କହିଲେ ବୈଦ ପାଖରେ ରାମ ଯେ ନିଦାନ ନଥିବ ହାକାର ପଡ଼ିଯିବ ଯେ ନାଶ ହୋଇବ ସର୍ବ মহ পুৰুষ কয়িলে নিদান ইাহাৰ হৈ যাব আপোন দেখিব আখি আগতে পশুপক্ষী মানে গৃহপালিত পশু মানে যেতিয়া মৃত্যু মুখেৰে অজনা ৰোগেৰে পঢ়িব হাহাৰ পিবে চিন্তে কাংকি ন বহুত ওড়িশাৰ লোক মানে পশু গৃহপালিত পশু নিৰ্ভৰ কৰি যেমতি গোমা ছেমান উপৰি নিৰ্ভৰ কৰি পশু সম্পদ উপৰি নিৰ্ভৰ কৰি সেনে নিজৰ বৃদ্ধি ঠু আৰ কৰি সেনে ঘৰৰ ଚଳଣି ମଧ୍ୟ ପଶୁମାନଙ୍କ ଠାରୁ ମଧ୍ୟ ନିର୍ଭର କରି ଚଳୁଛନ୍ତି ପଶୁମାନଙ୍କ ଉପରେ ନିର୍ଭର କରି ଚଳୁଛନ୍ତି ତେଣୁକରି ସେମାନେ କ'ଣ ହେବ ନା ମୃତ୍ୟୁ ମୁଖରେ ପଡ଼ିବେ ରୋଗରେ ପଡ଼ିବେ ତେଣୁ ହାହାକାର ହେଇଯିବ ମହାପୁରୁଷ କ'ଣ କହିଲେ କହିଲେ ନାନା ଚର୍ମ ରୋଗ ମାନ ଯେ ଏ ମନ୍ତ ଯେ ହୋଇବ ପଶୁଠାରୁ ମନୁଷ୍ୟକୁ ପୁଣି ବ୍ୟାପୁଣ ଥିବ ଏଇଠି ଭକ୍ତବନ୍ଧୁ ଆପଣମାନଙ୍କ ପାଇଁ ଆମେ କହି ରଖୁଛୁ পশুমানক ঠাৰ এই চৰম ৰোগ মনুষ্য ব্য়পিবাৰ সম্ভাৱনা আছে যা কোনো মাহপুৰুষ কৈছে আমি কওনো আগু এ ঘটনা ঘটিব ইয়ে মালিকা হৈচাৰিলা নোহোৱা এই কথাটো আপোনাৰ টিপিকি ৰখন্তু আগকু এ ঘটনা ঘটব আক্তবন্ধু যা মালিকার মহাপুরুষ কুচ পশুঙ্ চর্মরোগ মানুষকে মধ্য ব্যাপার সম্ভাবনা আছে আউ তো মহাপুরুষ কোণ কহলে কে মোর বাক্য শিষ্য রাম যে অন্য থান হইব দাম্ভিক নাস্তিক পুণি যে পরিহাস করব মহাপুরুষ কহিল এই কথা কু অনেক দাম্ভিক নাস্তিক মানে পরিহাস করবে আজ সেই মান মুবন যে কুলে মালিকা কী হই বা পূর্বর কুয়া যাবে আমি আজ অনেক তথ্য আপনার দেলু কিভাবে ভাবে পশু মধ্য আগকু এ চর্ম রোগ ব্যাপি পুনশ্চ মহাপুরুষ লিখি ওড়িশার মধ্যে অনেক পশু পক্ষীগুড় যেমি রোগ আসব সে মৃত্যু মুখে পড়বে আউ তো এই রোগ ব্যাপারি যাকে এবার বিজ্ঞান লম্পি ভাইরস বলে কুচি ভক্তবন্ধু সেইপা আমি ভিডিও প্রস্তুত কলু আমা মহাপুরুষ কেত আগত দ্রষ্টা লেতে ভবিষ্যৎ বক্তা লে সেই অচৌতঙ্ক চরণার তো অনন্ত কোটি দণ্ডবত করা আপনার কেউ জায়গার ভিডিও কে দেখুমেন নিশ্চিন্ত কমেন্ট বক্স মাধ্যমে নিশ্চিন্ত জণাও আগক আগে পঠা ভিডিও কু কিনা আমার মহাপুরুষকর বাণী কবে হলে অসত্য নুহে মালিকা সবুপ সত্য সত্য ত্রিবার সত্য জয় জগন্নাথ